สวัสดีเจ้า คลิปนี้นะเจ้า อี่แม่จะมาอู้เถิงเรื่องก๋านขึ้นบ้านใหม่ ถ้าว่าเดือนนั้นมีวันดีตรงกับวันใดนะเจ้า ก็จะมีเหมือนความเจื้อนะเจ้า เฮาควรจะเยียะจาใดก่อนขึ้นเฮือนใหม่นะเจ้า เดือนใดมีวันฟู คือวันอะหยัง สามารถไปดูคลิปเก่าๆ ของอี่แม่ได้นะเจ้า วันอาทิตย์ หื้อกิ๋นข้าวสามกำแล้วขึ้นก่อนจะดี วันจันทร์ เอาของหอมขึ้นก่อนจะดีนัก วันอังคาร เอาน้ำใส่หม้อใส่ไหขึ้นก่อนจะดี วันพุธ เอาข้าวเปือกขึ้นก่อนจะดี วันพฤหัส หรือวันพัด เอาดอกไม้ของหอมขึ้นก่อนจะดี วันศุกร์ เอาดอกไม้สีขาวใส่ขันขึ้นก่อนจะดี วันเสาร์ ทำเป๋นโคตรลูกเมียก่อนแล้วขึ้นจะดี แต่ห้ามใจ๊กำหยาบคายนะ เป๋นความเจื้อนะเจ้า เจื้อไว้บ่เสียหาย เป๋นความเจื้อมาเก่า ฝากกดไลก์ กดแชร์ กดติดตาม กดกระดิ่งหื้ออี่แม่ตวยนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ คลิปนี้ไปละเจ้า บ๊ายบาย